안녕하세요, 제마그네트입니다. 오늘은 핸드 청소기에 대해서 소개해드리려고 하는데요. 핸드 청소기는 바닥면이 자석으로 되어 있으며 중간에 추가되어 있는 레버를 통해서 자력 온오프 조절이 가능한 자석 응용품입니다. 보통 작업 현장 바닥에 떨어진 철분 수거 목적으로 사용되고 있으며 한 손으로도 쉽게 휴대할 수 있어 편리한 사용이 가능한 제품입니다. 오늘은 소형과 대형 제품으로 철판 흡착 영상을 보여드리겠습니다. 흡착이 필요한 물체가 있는 곳에 자력면을 가깝게 두는 것만으로도 안정적으로 빠르게 흡착이 가능하고요. 흡착을 다 마치고 나서 원하시는 위치에 레버를 올리게 되면 철판물은 쉽게 자동으로 분리됩니다. 원하시는 규격에 따라서 선택하실 수 있으며 좀 낮은 곳에서 사용을 하시는 분들은 봉길이를 긴 제품을 선정하시면 됩니다. 많은 양의 철판도 쉽게 흡착이 가능합니다. 이상으로 핸드 청소기 사용 영상을 마치겠습니다.